హలో ఎవ్రీవన్, వెల్కమ్ టు విన్నూస్ కిచెన్ అండ్ వ్లాగ్. ఇవాల్టి రెసిపీ రాయలసీమ స్పెషల్ పల్లీల చారు. టమోటా చారు, పప్పు చారు, ఉలవ చారు, చింతపండు చారు, మిరియాల చారు, ఇలా రకరకాల చారులు మీరు తినే ఉంటారు. కానీ ఇవాళ మనం కొంచెం వెరైటీగా రాయలసీమ ఏరియాలో తయారు చేసే పల్లీల చారు ఎలా తయారు చేయాలో తెలుసుకుంటాం. ఈ రెసిపీ స్టార్ట్ చేసే ముందుగా ఇంకా ఎవరైనా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. పల్లీల చారు ఎలా తయారు చేయాలో తెలుసుకుందాం. ముందుగా ఒక గిన్నె తీసుకొని అందులో ఒక నిమ్మకాయంత సైజు చింతపండు వేసుకొని ఒక గ్లాస్ వాటర్ పోసుకొని ఒక 10 నుంచి 15 నిమిషాలు ఆ చింతపండుని నాననివ్వాలి. స్టవ్ పై ఒక బాండీ పెట్టి అందులో 1 టీ స్పూన్ జీలకర్ర, 1/2 టీ స్పూన్ మెంతులు వేసి లైట్ గోల్డెన్ కలర్ వచ్చేంత వరకు దోరగా వేయించుకోవాలి. ఇలా దోరగా వేయించుకున్న ఈ మిశ్రమాన్ని కొద్దిసేపు చల్లారనివ్వాలి. ఈ జార్లో వేయించిన పల్లీలు 1 కప్పు తీసుకొని పచ్చిమిర్చి, మీకు కావాలంటే ఎండుమిర్చి కూడా యాడ్ చేసుకోవచ్చు, 4 వెల్లుల్లి రెబ్బలు, మనము ముందుగా రోస్ట్ చేసి పెట్టుకున్న జీలకర్ర మెంతుల మిశ్రమాన్ని వేసి కొద్దిగా వాటర్ వేసుకొని మెత్తని పేస్ట్ లాగా చేసుకోవాలి. మెత్తని పేస్టు తయారైపోయింది. తర్వాత స్టవ్ పై ఒక బాండీ పెట్టి అందులో 2 నుంచి 3 టేబుల్ స్పూన్ల ఆయిల్ వేయాలి. ఆయిల్ హీట్ ఎక్కిన తరువాత అందులో 1 టీ స్పూన్ జీలకర్ర, 1 టీ స్పూను ఆవాలు, మినపప్పు వేసి చిటపటలాడించాలి. మీకు కావాలంటే కరివేపాకు కూడా ఇందులో వేసుకోవచ్చు, కానీ నేనైతే వేసుకోవట్లేదు. తరువాత 1 ఎండుమిర్చి, 3 చిలికలుగా చేసిన పచ్చిమిర్చిని వేసి కొద్దిగా వేయించుకోవాలి. తరువాత 2 మీడియం సైజు ఉల్లిపాయలను సన్నగా కట్ చేసుకొని ఇందులో వేసుకోవాలి. వీటిని లైట్ గోల్డెన్ కలర్ వచ్చేంత వరకు వేయించుకోవాలి. లైట్ గోల్డెన్ కలర్ వచ్చిన తరువాత ఇందులో కొద్దిగా ఇంగువ వేసి కలుపుకోవాలి. ఇలా కలిపిన తర్వాత మనం ముందుగా పేస్ట్ చేసుకున్న వేరుశనగ మిశ్రమాన్ని ఇందులో వేసి ఒక 2 నిమిషాలు దోరగా వేయించుకోవాలి. మిక్సీ పట్టిన తరువాత చివరగా అందులో కొద్దిగా పేస్ట్ మిగిలి ఉంటుంది. అందులో 1 గ్లాస్ వాటర్ వేసుకొని మిక్సీ జార్ లోపలంతా బాగా కడుక్కొని ఆ వాటర్ని ఇందులో వేసుకోవాలి. ఒకసారి బాగా తిప్పి తర్వాత ముందుగా నానబెట్టుకున్న చింతపండు పులుసుని కూడా కలుపుకొని ఇందులో వేసుకోవాలి. ఉప్పు చూసుకొని కొద్దిగా ఉప్పు వేసుకోవాలి. తరువాత కరివేపాకు, కొత్తిమీర వేసుకొని ఒకసారి తిప్పుకోవాలి. కన్సిస్టెన్సీని బట్టి కొద్దిగా వాటర్ యాడ్ చేసుకోవచ్చు. ఇది ఒక పొంగు వచ్చేంత వరకు టేస్టీగా ఉండే పల్లీల చారు తయారైపోయింది. స్టవ్ ఆఫ్ చేసి ఒక సర్వింగ్ బౌల్లోకి తీసుకొని సర్వ్ చేసుకోండి. ఇది వేడి వేడి అన్నంలోనికి చాలా బాగుంటుంది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి. నోటిఫికేషన్స్ కొరకు పక్కనే ఉన్న గంట సింబల్ను ఫటాని వాయించండి. ధన్యవాదాలు.